హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుజని కుకింగ్ అండ్ వ్లాగ్స్. ఇక్కడ ఇదేం జరిగిందంటే మీకు ముందుగా చెప్పాలి. ఫైర్ యాక్సిడెంట్ జరిగిందనమాట. ఎక్కడంటే మా నాన్నగారి వాళ్ళ ఇంటి దగ్గర, అంటే ఇంటికి దగ్గరగా కొంచెం దగ్గరగా అనమాట. ఇంటి దగ్గరలో జామాయిల తోట ఉంది. అక్కడ కరెంట్ వైర్లు ఒకదాన్ని ఒకటి గాలి విపరీతంగా రావడం వల్ల అవి ఒకదానికి ఒకటి టచ్ అవ్వడం వల్ల ఫైర్ అనేది వచ్చేసిందంట. అది ఇలా జామాయిల తోటలకి పట్టేసి ఇలా మొత్తం స్ప్రెడ్ అయిపోతూ వస్తూ ఇంటి దగ్గరికి అయితే వస్తానికి రెడీగా ఉంది. ఫైర్ ఇంజిన్కి అయితే ఫోన్ చేశారు, కానీ కొంచెం లేట్ అవుతుంది కదా, అంతలో ఇలా అయిపోయిందనమాట. ఇంటికి దగ్గరగా వచ్చేసింది, కానీ అంతకు ముందు వాళ్ళు చూడడం లేదు కాబట్టి అలా కాలిపోయి అలా అక్కడ వరకు వచ్చేసింది. ఎవరో చూసి చెప్తే నీళ్లు తీసుకెళ్ళి పోసినా సరే అవి ఏం సరిపోతాయి, కొంచెం అంత పెద్ద మంటలు వచ్చేసాయి అనమాట. ఇంకా తర్వాత అయితే వీళ్ళందరూ వచ్చేసి అలా చేస్తూ ఉన్నారు. ట్రాక్టర్తో అలా మొత్తం దుక్కిలా దున్నేశారు, కానీ అయినా సరే ఆగడం లేదు. విపరీతమైన గాలి వస్తుంది. గాలి రావడం వల్ల ఇలా మొత్తం అది జామాయిల తోట, ఇందులో కాలిపోయింది చూసారా, మొత్తం కింద వరకు కాలుకుంటూ వచ్చేస్తుంది. పైన ఆ చెట్లు కొంచెం పచ్చగా ఉన్నాయి కదా, అందుకని అవి అంటుకోలేదేమో, ఇలా అయిపోయిందన్నమాట. నిన్న ఇలా జరిగింది. నిన్న మధ్యాహ్నం 3:30కి ఇలా ఫైర్ అయిపోయిందన్నమాట. మొత్తం ఇలా చూసారా. ఇంకేంటంటే ఇంటి దగ్గరికి రాలేదు, అది కొంచెం బాగుందన్నమాట. నాకైతే చూడండి ఎలా అయిపోయిందో పాపం. ఈ జామాయిల తోట వేరే వాడి వైర్లు చూస్తున్నారు కదా, కరెంట్ వైర్లు, అవి వాటి వల్ల ఇలా జరిగింది. అది కొంచెం కిందకున్నాయంట, అవి అలా టచ్ అవ్వడం వల్ల ఫైర్ అనేది వచ్చింది. ఫైర్ ఇంజిన్ కూడా వచ్చింది. చూస్తూ ఉండండి ఎలా మంటలు ఆరిపోతారో. మంటలు అయితే లేవు, ఫైర్ ఇంజిన్ వచ్చేటప్పటికైతే లేవు. అప్పటికి ఇలా అయిపోయింది అనమాట. మొత్తం చూస్తూ ఉండండి ఎలా జరిగిందో, ఏం చేశారో పిల్లలందరూ కలిసి.